啊？你做啥哦？ 無用啦，𠊎看恁細泡出來食啊。 剝樹，剝去。 你愛剝樹？哦，你愛剝樹啊？ 四下子咯，九下子咯。 對毋對哦？好無？啊，看你師傅係恁樣用一粒落去，係哦，落定佢。 你呃鬼食豆腐啊，用个剝樹啊，啊？毋死都焗死啦嘛。幾多日哦？打了哦？10日。 10日哦。OK啦，新來之日啦。哎呀，所以今日無講愛用剝樹。